photograph in which we สวัสดีค่ะ สวัสดีค่ะ มื้อนี้มาพ้อกับลุงอีกแล้ว Happy Life by Rainbow มื้อนี้มาพากินบักหอย หอยนางรมจ้ะ หอยนางรมตัวบักใหญ่ ไปย่างตลาดไปพ้อมา มา กินโค้กอีกแล้วนะคะ พรีเซนเตอร์โค้กได้แล้วมั้งนี่ กินโค้กแบบสะใจไปเลย มาค่ะ มากินบักหอยนางรม เริ่มกินเลย หิวข้าว เริ่มจากตัวนี้ไปก่อนเลย เอา เผามันแซ่บ น้ำจิ้ม อุ้ย น้ำจิ้มแบบสดๆเลย ลืมแคะแต่ละ ทีหลังต้องแคะก่อนบ่นี่ แคะบ่ออก มาค่ะ กินหอยนางรม ชุบ สดดีแท้ สดสด หอยนางรม หวาน น้ำจิ้มซีฟู้ดแบบเผ็ดมากเลย คำต่อไป ใส่หอมเจียว ใส่พริกเผา ลุงมักกินพริกเผา บีบบักนาวใส่ สุดยอดเลยค่ะ น้ำจิ้มเผ็ดๆ หวาน กินท่าไหนเนาะบัดนี้ คือคำใหญ่แท้เนาะบัดนี้ ชึบ ถ้ากินสดๆ หวานๆ มันอร่อยนะคะเนาะ กินสดๆ มันสิอร่อยมากเลย ผู้ใดอยากสั่งครีมนะจ๊ะเด้อ ครีม K2 สบู่ เซรั่ม ชุดนี้สั่งได้ ลุงมีลิงก์ เดี๋ยวลุงส่งลิงก์ไว้ให้ ว่าสั่งซื้อครีม สั่งซื้ออันนี้จากหม่องใดเนาะ หน้าสิได้ใสนวลนุ่มชุ่มชื่น มากินต่อเลย คันมันสดๆ จังซี้ก็หวานดีเนาะ โคตรจะหวาน โคตรจะอร่อยเลย ใส่ซอส ใส่มะนาวไปนะ ชีบ มาเลย อร่อย อร่อยมาเลย หอมเจียว ผู้ใดบ่มี ผู้ใดหน้าเป็นฝ้า ผู้ใดหน้าบ่ดี ใส่ครีมเด้อจ้าเด้อ ใส่ครีมดูแลเจ้าของ กินคอลลาเจนแหน่ ดูแลเจ้าของแหน่ หมู่รุ่นเดียวกันกับลุงอะ ถามว่าเฮ็ดจั่งใด คือจั่งหน้าเด็ก คือจั่งหน้าเป็นสาวอยู่ ลุงก็สิบอกว่าลุงใส่ครีม ลุงใส่คอลลาเจน ลุงดูแลเจ้าของ เฒ่ามาแล้วมันต้องดูแลหน้า ดูแลตาเจ้าของ อ่ะ มากินอีกคำหนึ่ง กินเบิด 15 โต สิหาหม่องลงได้บ่เนี่ย สิหาหม่องลงใสเนาะ คันกินเบิดพอ 15 โต ผู้ใดกินหอยนางรมล้างดีๆ นะจ้ะเด้อ ล้างให้มันสะอาดสะอาด ลุงล้างทั้งแช่น้ำทั้งล้างบักหลายเทื่อก็ยังมีฝุ่น ยังมีสิ่งสกปรกอยู่ ล้างหลายๆ เทื่อมันจั่งค่อยนั่น เราก็ใส่น้ำจิ้มไปเลย ราดน้ำจิ้มไปเลย อู้ มา แบบพอดีคำไปเลย ใช้มือนี่ล่ะ มาจ้ะ คำต่อไป น้ำพริกเผา ใส่น้ำพริกเผาตราแม่ประนอม ซื้อซองละ 7 บาทอยู่เซเว่น ซื้อมาหลายกินบ่เบิด หอมดี ทำไงพด ลุงซื้อน้ำพริกเผามาจากไอ้เซเว่น น้ำพริกเผาตราแม่ประนอม ห่อละ 7 บาท รสชาติดีดี หอมดี ลุงเอามากินกับอันนี้ ซื้อมากินได้เด้อจ้า น้ำพริกเผาตราแม่ประนอม ลุงซื้อมาจากเซเว่น มากินต่อเลยบัดนี้ มันจะมีห่อน้อยๆ ห่อละ 7 บาท กินบ่เบิดคราวเดียวมันกะ บ่ต้องซื้อมาห่อใหญ่ เดี๋ยวมันก็กินบ่เบิด ถ้าผู้ใดกินตลอดก็ซื้อมาห่อใหญ่โลดว่า โอ้ เผ็ด เผ็ดแสบลิ้นมากเลย น้ำจิ้มแซ่บแซ่บ น้ำจิ้มแบบเผ็ดสะใจเข้มข้นมากเลย ผู้ใดมาเที่ยวหัวหินไปเดินตลาดไดโนเสาร์ด้วยจ้ะ เขาเจ้ามีแต่ของสดๆ มาจากทะเลใหม่ๆ พ่อค้าแม่ค้าก็ใจดี ใจดี ใจดี ซื้อแล้วก็แถม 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 ของก็ถูกพร้อม ใส่น้ำจิ้ม อันนี้น้ำจิ้มลุงเอาใส่ น้ำจิ้มแบบแดงแป๊ดเลย ใส่พริกเผา มาเลยจ้ะ พอดีคำไปเลย ใส่มะนาวไปหน่อยนึงนะ มาเลยแบบพอดีคำไปเลยจ้ะ มันสิกินเบิดอีหลีบ่ 15 ตัวแบบ แซ่บ กินแบบพอดีคำเลยจ้ะเด้อ แบบพอดีคำเลย ตาสวด โตหน่อยๆ แต่ว่ามันสด มันแซ่บ มันหอม หอยหัวหิน หอยหัวหินกะหอม แซ่บทั้งหอม แถมยังหวานพร้อม ลุงใส่น้ำบักนาวไปหน่อยหนึ่ง มาเลย มา มา เต็มๆ คำ ใส่หอมเจียว ใส่พริกเผา ใส่น้ำจิ้ม แล้วก็ใส่มะนาว มันก็จะอร่อย เนื้อหนึบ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 เนาะ ทั้งเผ็ดทั้งอร่อย ทั้งแซ่บทั้งเผ็ด ปลา 15 โตขึ้นหลายแท้ ผู้ใดมักกินคือลุงบ่ ผู้ใดมักกินคือลุง คอมเมนต์เข้ามาเบิ่งดู คอมเมนต์เข้ามาคุยกันได้เด้อจ้าเด้อ มักกินคือกัน มักกินหอยแมงภู่คือกัน คอมเมนต์เข้ามาคุยได้เลยเด้อจ้าเด้อ ลุงกินจนโตสุดท้ายแล้ว โหย จนโตสุดท้ายยังก็ยังแซ่บ ไปเลย แบบพอดีคำไปเลย อิ่มแล้ว ขอบคุณหลายๆเด้อจ้าที่ติดตามรับชมลุง ขอบคุณที่กดไลค์กดแชร์ ขอบคุณที่เข้ามาคอมเมนต์ ที่เข้ามาพูดคุยกันเนาะ ขอบคุณหลายๆที่มาให้กำลังใจ อันนี้ลุงมีครีม K2 เป็นครีมรังนกนะจ๊ะ สกัดจากหยังเกาะ รังนกธรรมชาติ มีเซรั่ม มีสบู่ ผู้ใดสนใจก็ติดต่อสอบถามซื้อได้ ของลุงเพจแฮป อิหยังเกาะ ของลุงครีม K2 by ยุ้ย สั่งซื้อ ถามสั่งซื้อได้เด้อจ้าเด้อ มื้อนี้ก็ขอบคุณหลายๆที่เข้ามาติดตามรับชม มื้อนี้ก็ เดี๋ยวลุงก็สิลาไปก่อน อื่นพ้อกันใหม่ สวัสดีค่ะ บ๊ายบาย